สวัสดีครับพี่น้องครับ มื้อนี้ผมลุงสอนคนนอนนา จะพาพี่น้องมาเลาะเบิ่งแปลงพริกนะครับ มื้อนี้ก็อยู่แปลงพริกของพี่บุญเชิดนะครับ อยู่บ้านแขม ตำบลบ้านแขมนะครับ พี่น้อง อำเภอพิบูลมังสาหาร จังหวัดอุบลราชธานี มาติดตามเบิ่งครับ เป็นจั่งใดเพิ่นปลูกพริก มื้อผมพาพี่น้องเข้ามาเบิ่งมื้อนั้นครับ เพิ่นกำลังปลูกอยู่ ครับผม อ้าย สวัสดีครับผม ครับ สวัสดีครับ เป็นจั่งใดครับ ผลงาน ผลงานก็คืออันตัวปลูกใส่แดดกับปลูกใส่ฝน ก็มาเบิ่งตัวปลูกใส่ฝนก่อนเด้อพี่น้องเด้อ ปลูกที่ใส่แดดเอาไว้ซะก่อน ปลูกได้ 3 มื้อพี่น้อง แปลงนี่บ่ครับ ปลูกได้ 3 มื้อบ่นี่ แม่น แม่น ปลูกมื้อฝนนั่นละ มื้อฝนตกทีแรก ฝนตกรินๆ บ่ครับ มาปลูกหรือจั่งใด แม่น แม่น มื้อฝนตกทีแรกนั่นก็พอดีเลย เห็นบ่ นี่ลักษณะมันสิไปเลยนี่ อุ้ย มันติดอันนั้นน่ะตัว นี่ล่ะ อ้าย มันกำลังแตกอันนั้นขึ้นตามง่ามน่ะตัวนั้น นี่ แสดงว่ามันบ่มีข้อผิดพลาดหยังเลยนี่ นับมื้อได้พี่น้องแบบนี้ นี่ล่ะคือเฮาสิเก่งปานใดก็ซ่าง คันสู้แดดนะ บ้านแขมแล่นหาเบี้ยกันสนั่น ผู้กล้าใหม่ก็มีพี่น้อง ครับ คือมันได้อายุแล้วเนาะ ก็ได้ปลูก ก็หดน้ำอย่างดี แต่ว่าสู้แดดบ่ได้พี่น้อง ตายเบิด นี่โชคดีอยู่ ไหวโตทัน คือปลูกบ่เบิด รอฝน ตัวนั้นเดี๋ยวสิพาไปเบิ่ง ปลูกใส่แดด ตัวนี้ 3 มื้อ ตัวนั้น ห้วย ว่ามันสิได้ 15 มื้อแล้วบ่ โอ้ สิเข้าครึ่งเดือนละ มัน อันนี้ก็เลยหยุดไว้ ฝนตกก็เลยมาปลูกพี่น้อง เห็นบ่นี่ นับมื้อเอาพี่น้อง มัน เนาะ มันบ่แม่นของสิเฮ็ดยาก ถ้าอากาศดี ถ้าอากาศร้อนนี่ โอ้ย ค้นตำรามา ตัวใดมาก็เรียบร้อย ครับ เนาะ บ่ว่าแต่สิใส่สูตรตำรามาแต่ไส บ่ว่าแต่สิเก่งมาแต่ไส แม่น แม่นบ่ครับ แม่น คือผู้ใจร้อนแน่ก็ได้กล้าใหม่พี่น้อง เพิ่นปลูกเบิด เพิ่นว่าเพิ่นมีน้ำมีหยัง จนนี่ก็เบิ่งแล้วมันบ่ไหว เลยรอฝน จั่งซี้เฮาก็มีใจอยากดูแลพี่น้อง หวังได้นี่ เห็นบ่ มันสดใสหมด ครับ มันสิมีสีเขียวขึ้นมาเลย ถ้า โอ้ นี่เนาะ มันแตกออกตามไอ้ นี่ นำ ตามใบ นำลำต้น ตาม มันสิเขียว ลำต้น เขียวขึ้น ถ้าอันนี้มันสิเป็นสีม่วง ถ้ามันดูดอาหารมาบ่ได้ มันสิเป็นสีม่วง ลำมัน ฮากก็สิเปื่อย ตายพี่น้อง ถ้าเขียวๆ สินับมื้อเอาเลย เออ ตัวนั้น ผู้ใดใจร้อนปลูกเบิดนี่ได้กล้าเบี้ยใหม่พี่น้อง มันเขียว ครับ เจอศึกหนักอยู่บางหัน พอดีฝนมา ก็มาปลูกใส่ฝนเลยทีนี่ เห็นบ่นี่ อายุเบี้ยได้เดือนหนึ่งที่บ่ครับนี่ โอ้ย เดือนสิเข้า 2 เดือนแล้วเด้นี่ เพราะว่าเฮากล้าตั้งแต่วันที่ 10 พฤษภา บาดนี้กล้าแล้วก็บ่มีฝนติบาดนี้ เห็นบ่ มันก็บ่เป็นหยังพี่น้อง มันก็สร้างโตใหม่คือเก่า พริกมันอายุหลายก็บ่เป็นหยัง ครับ เพราะว่ามันอันนี้บ่ได้ คือแม่นเฮาสิมีระบบน้ำก็ซ่าง คันแดดร้อนนี่มันก็แบบทุรนทุรายนะ มันบ่ได้ขึ้นแบบจั่งซี้ ตัวนั้นสามจน ตัวนี้เบิด 20 ถาด ตัวนั้นเบิด 40 ถาด โอ้ สาม เครื่องตัวเครื่องหมุนตัวครับ แต่ว่า โอ้ อากาศ ปีนี้ลงสายพันธุ์หยังหนอครับอ้ายครับ อัมพวาคือเก่าน่ะพี่น้อง อัมพวาคือเก่า เออ เฒ่าแก่เพิ่นมักตัวนี้ โอ้ สายพันธุ์นี่เป็นจั่งใดครับอ้าย ตอบโจทย์แล้วก็เฮ็ดตลาดได้ดีกว่าสายพันธุ์อื่นบ่ครับ แม่น ทางมาเลเซียเพิ่นมักนะ เพราะว่าพริกเพิ่นกินพริกเอาไปดองไปหยัง เพิ่นก็มักหน่วยโดดๆ ใหญ่ๆ สีก็ให้มันเขียวๆ เพิ่นจั่งมัก คันเขียวซ้ำเพิ่นก็บ่มัก ครับ ก็คันอากาศแนวนี้ก็พอได้อันนี้หรอกพี่น้อง คันแดดมาก็เหงาไปเทิงพริกเทิงคน ครับ จั่งเบิ่งปีนี้มันสิเป็นจั่งใด ผู้ใด ครับ ก็ออกอาการคือกัน เฮาเฮ็ดตลาดอันพริกสุกหรือพริกไอ้ดิบครับ พริกดิบ พริกดิบบ่ แม่น พริกดิบก็เดือน 2 เดือนก็ได้เก็บพี่น้อง บ่โดนบ่ยาก ครับ เก็บสองสามชุดก็เลิกเลย คันไป โอ้ ยืดเยื้อก็กินทุนเฮา แม่น สิเอา บ่ แบบนี้ แม่น บ่ได้เอาไปจนฮอดว่าเก็บพริกสุก บ่ ขาย บ่ ดิซั่นครับ เอาแนวนั้นล่อกินเงินทุนซื่อๆ ส่ำเล่นไฮโลพี่น้อง คันได้แนวเซา ได้แต่ฟ้าวเซา คันไปสอดแจ้งเนอะ ทุนหายกำไรหด แม่น เฮาแล้วนี่ เฮารื้อออก เฮาเฮ็ดหมากโมต่อนี่ สำบายใจกว่าพี่น้อง โอ้ เอาอัน หลังจากเอาพริกออกแล้วนี่ ลงแตงโมเลยบ่ครับ แม่น แม่น บาดนี้อันแปลงนี่ เอาแปลงเก่าบ่ครับอ้าย บ่ บ่ ไถใหม่อยู่ แม่นบ่ เออ ไถใหม่ก็อันนี้ใหม่ มันสิงามเลย เพราะว่ามันมีฝุ่นมีหยังอยู่นี่ โอ้ เฮาสิมาลุยนำบักพริกนี่ มันล่อกินเงินเฮา ว่าจักยา จักปุ๋ย ว่าจักอันนี้ ครับ จั่งว่าเบิด ค่าว่ามันบ่งามแล้ว เอาถิ่มเลย ฟ้าวเฮ็ดฟ้าวเซาปีนี้พี่น้องเอ้ย มันเสียวแฮงบักพริก ครับ นี่ มันได้กาเบี้ยใหม่หลายเจ้าอยู่ตั๊ว ครับ เพราะว่าปีนี้มันฝนบ่ค่อยมี อากาศมันร้อนแฮงเนาะ แม่น ร้อนเกิน ร้อนผิดปกติ ครับ บ่ว่าไผสิงัดตำราใดมาใส่ก็รู้สึกว่าเอามันบ่อยู่ ครับ ผู้เพิ่นมีเบี้ยงาม โอ้ มีแปลงงามๆ ก็งึดเพิ่นนี่ดอกพี่น้อง แต่ว่าบ้านเขียมนี่ยอมอยู่ปีนี้ มาเบิ่งยกที่สองจั่งมาว่ากัน ครับ สิพอได้โชว์อยู่ดอกพี่น้องต้นนี้ คันจังหวะแล้งบ่มาอีก คันแดดมาอีกก็ โอ้ เสียวอยู่พี่น้องแดด เพราะว่ามันร้อนเกินอันนี้ ผ้ายางนี่ลวกเบิดเด้ อันนี้มันลวกเบิดนี่ ตอนนั้นย้านหดน้ำบ่ได้เนาะ บ่ถมแนวนี่ แดดมามันลวกเบิด หดน้ำเทิงเช้าเทิงแลงเทิงเที่ยง มาเบิ่งตัวที่ปลูกอันนี้พี่น้อง มันปลูกใส่แดด เอามาเบิ่ง เบิ่งหมด ครับ หม่อง ฟังทางพี้ครับพี่น้อง หม่องเพิ่นปลูกใส่แดด เห็นบ่ เอากันจนว่าได้นี่ เอ้ย งัดสูตร งัดเฟือง งัดดิน เพราะว่า นี่เห็นบ่ นี่กันความร้อน เห็นบ่ ก็พออยู่ได้ ครับ โอ้ เอา คืออย่างต้นนี้ แม่น ไข่อยู่เนาะ ก็จะปลูกไปนำ คุมไปนำก็ได้อยู่พี่น้อง เพราะว่าบังเอิญมื้อนั้นมาปลูก ฝนตกรินบาด ปลูกได้บักหลาย แดดออกบาดนี้ โอ้ มื้อฝนตกรินน่ะ ฟ้าวปลูก แม่น เอา ปลูกเอาเลย เห็นบ่ นี่ มันเปื่อย โอ้ ที่มันสิเปื่อยนี่ มัน ครับ ร้อน ครับ เพราะว่ามันร้อนแฮง แม่นนี่ เห็นบ่ สามไม้เบิดพี่น้อง มันเอาบ่อยู่นี่ แดดเอามานี่ นี่ จั่งว่า ถ้าอากาศบ่เป็นใจ มัน เฮาสิเก่งปานใด มันก็สู้ธรรมชาติบ่ได้เด้อพี่น้องเด้อ ธรรมชาติเป็นผู้ควบคุมเฮา เฮาควบคุมมันยากอยู่พี่น้อง ครับ นี่เห็นบ่นี่ แม่นอันนี้ ฮากมันเน่านี่ มันร้อนแฮง หม่องนี่สิเห็นชัดเด้เนาะครับเนาะ หม่อง ฮากมันโป่งใหม่เลยนี่ โอ้ ฮากม่อนนั้นเน่าเบิด ครับ นี่มันก็เก่งของมันอยู่ นี่มันโป่งใหม่อยู่ มันติดแล้ว มันก็ยังอันนี้เลยพี่น้อง ติดแล้วมันก็ยังชะงักอยู่ บ่ไปเลย คืออากาศดีๆ เลย ครับ ปกติมันงามแล้วเนี่ย เห็นบ่ ใบ คันบักพริก มีอันนี้มันสิเป็นจังซี่เลยพี่น้องเอ้ย เป็นสีอันนี้ สีม่วงนี่ มันส่งอาหารบ่ได้นี่ โอ้ ระบบ ต้นเขาสิออกม่วง แม่น ระบบฮากบ่ส่งอาหาร ครับ คือ นี่เห็นบ่ มันต้องเขียวจังซี่แม่นบ่ครับ แม่น ต้องเขียว มันต้องเขียวคือต้นนี่ คันเฮาปลูกแล้วมันเขียวขึ้นเลย แสดงว่าระบบฮากมันส่งน้ำส่งอาหารได้ แต่แนวนี้ จั่งใดครับแนวนี้ ถ้ามีเบี้ยเนี่ยพอจะถอนปลูกใหม่บ่ครับแนวนี้ เออ แม่นบ่ ว่า นี่ โอ้ เอาใจยาก คันเฮาเฮ็ดอิหยังที่ฝืน ฝืนธรรมชาติ แม่น เห็นว่าติดแล้วก็ยังอันนี้ได้นี่ ครับ ตัวนี้ก็ไปเลยอยู่นี่ คันลักษณะจังซี่ โอ้ คันคือจังซั่นนั่นหายห่วงแล้วครับเนาะ แม่น เฮาสิได้แก้ เก้าคู่นี่แก้เบิดจักถาดบ่เนี่ย แต่ว่าย้อนฝุ่นนั่นสบายเลย จักไร่อ้ายไปลงปีนี่ครับ ประมาณ 3 ไร่นี่ล่ะ 3 ไร่ เออ มีแต่อัมพวาโกเบิดบ่ครับ แม่น แม่น มันสิโกหรือสิอิหยังแน่แล้วปีนี้ สิเข้าโกย้อนโอ้นี่ ถ้าได้จังซี่ก็คือปลอดภัยอยู่ ครับ นี่เห็นบ่ ถืกแดดสิเหี่ยวหมด ครับ แปลงอื่นเป็นจั่งใดอ้าย ผู้เพิ่นดีกว่านี่ หรือเพิ่นหนักกว่าเฮาก็มีอยู่บ่ ก็ ผู้ดีกว่านี้ก็ดีจักหน่อย ผู้หนักอีหลีได้กล้าเบี้ยใหม่ โอ้ เรียบร้อยเบิด บ่ต้องลุ้นอิหยัง กล้าเบี้ยใหม่เลย สบายใจกว่า ว่าซั่น นี่คือผลกระทบของความร้อนเนาะ ครับ คันได้แก้ล่ะ แก้บ่เซาเด้นี่ พริกหน้าฝน แม่น ช่วงอากาศร้อน แม่น มันจะบ่คือพวก ถ้าเฮาปลูกหดน้ำนี่ ดินก็แน่นไว้นำเด้อพี่น้องเด้อ เฮาหดน้ำ ย้านมันร้อน หด โอ้ หด นั่นเห็นบ่ ดินยุบ ดินแน่นหมดนี่ ครับ ย้อนเฮาหดน้ำ แต่ว่าปลูกฝนน้ำดูดขึ้นเขานี่ ดินสิบ่ยุบ มันสิหลวม มันข้อดีมันต่างกันหลายอย่างอยู่ ตัวนั้นปลูก บางสองสามมื้อมันสิย่ำน่ะได้บัด ครับ ตัวนี้ก็ ทางนั้นสิแซงแล้วผมว่า เออ แซงแล้ว เดี๋ยวนี้ก็พากันสามอยู่นี่ละ เนี่ย ติดแล้วก็ นี่เห็นบ่นี่ มันเปื่อย โอ้ มันสิเปื่อยกิ่วเขาเลยเนาะครับ แม่น เนาะ มันพวกเยื่อข้างนอกนี่เบิดไปเลย แม่นนี่ คันอันนี้เยื่อนี่ จังซี่ล่ะนี่ ยังคันอยู่ ไข่อยู่พี่น้อง ย้อมมันก่อน ได้เก้าคู่ติ ย้อมย้อนหยังอ้าย มันฮ้อนหลายบ่ มันปลูกแล้ว มื้ออื่นมาก็ล้มแอะ ล้มแอะ โอ้ วันนี้ก็ เฮามีน้ำอยู่สูงว่าซั่น สูไปสูมาบ่ไหว เบี้ยสิเบิด ก็เลยหยุดซะก่อน ได้เก้าคู่นี่หยุด ครับ นอกนั้นก็คือฝนตกแล้ว ปลูก โอ้ รอฝนซะก่อน แม่น มันผู้เพิ่นปลูกแล้วก่อน มันเรียบร้อยเบิดนะ จังว่า เออ เฮาเบี้ยยังหลายอยู่ เฮารอเบิ่งซะก่อน ครับ ก็เลย ได้ พอได้ลุ้นอยู่พี่น้อง ครับ บาดนี้สรุปแล้วจังได๋อ้าย คือต้องรอฝนอย่างเดียวแม่นบ่ รออากาศเซาฮ้อนบ่ครับ จังได๋ หรือจังได๋ แม่น อากาศดีๆ ดีกว่าพี่น้อง ดีกว่าเฮามาเสี่ยงว่าเฮามีอุปกรณ์ แต่ว่าเฮา สิ่งที่บ่มีก็คือเฮายังบ่มีหยังกันแดดนะ คือผ้ายางนี่มันโตสะท้อนความร้อนอย่างอันนี้ ครับ ผู้เพิ่นปิด อันนี้ก็ดีอยู่ แต่ว่าฮากก็เปื่อยอีก มันร้อน ปิดแนวใดครับบัด เพิ่นปิดจังซี่นะนี่ ปลูกแล้วเพิ่นปิด โอ้ อันนี้มันก็บ่ไหม้ บ่ลวก ครับ ปิดนี่เพิ่นเอาหยังครับ ปิด เอาดิน เอาดิน เอาดินปกเลยบ่ แม่น เอาดินปก คือตัวนั้นล่ะ ไอมันก็บ่ลวก แต่ว่าระบบฮากมันก็ร้อน มันก็ อันนี้คือเก่า บ่ตาย แต่ว่าฮากไปบ่ได้ แต่ว่าก็ไปบ่ได้ ก็สะงักคือเก่า นี่ สามกันจน แต่ว่ามันก็เก่งเด้อพี่น้องเด้อ มันป่งอยู่ได้นะ โอ้ เขาก็ป่งฮากออกมา เออ อยู่เนาะครับเนาะ ป่งอยู่ มันหันบ่มักติล่ะ คันสิมาเหงาแนวนี้เนาะ ครับ มันต้องสดใสแหม แล้วพี่น้อง มันอิหยังที่มันอากาศบ่เป็นใจนี่ เฮ็ดยากอีหลี ถ้าพี่น้องมาปลูกแบบฮ้อนๆ อากาศมันฮ้อนๆ เนี่ย มันก็คือยังเห็นนั่นนะครับ เอา สำหรับมื้อนี้ก็ขอขอบคุณพี่บุญเชิดนะครับ ที่เพิ่นพามาเบิ่ง แล้วก็เป็นแนวทางสำหรับพี่น้องที่ปลูกบักพริกอยู่นะครับ ตอนนี้ครับ เอา มื้อนี้ก็ขอขอบคุณนะครับอ้ายครับผม ครับ ครับ สวัสดีครับ ครับผม ขอบคุณครับ